เลี้ยงผีปู่ย่ากั๋นเน่อกู้คนเน่อ ผีปู่ย่าบ้านเฮาเลี้ยงเมื่อวันตี้ 27 มิถุนา พ.ศ. 2565 ตรงกับแฮม 13 ค่ำเดือน 9 นี่หิ้งปู่ย่าบ้านเฮาเน่อ ของตี้จะเลี้ยงก็มี ดอกไม้สีขาว ธูปสามเล่ม เตียน 12 เล่ม ข้าวตอก ข้าวนึ่งนึ่งงก น้ำนึ่งแก้ว ผลไม้ต่างๆ นานา ของหวาน ข้าวต้ม แล้วก็ไก่ต้มกับไข่แก่นนึ่งกะลากั๋นเน่อ ผีปู่ย่าบ้านเฮา อุ๊ยเฮาเป๋นคนเลี้ยงนะทุกคน ก็ขอจบเพียงเต้าอี้เน่อ ฝากกดไลก์ กดแชร์ และกดติดต๋าม เลี้ยงผีปู่ย่าบ้านเฮา แต่ฟังวุ้นเป๋นเลี้ยง ปุ้นจะเป๋นหิ้งเตวดาเฮิน อันนี้เป๋นหิ้งผีปู่ย่า ก็ขอจบเพียงเต้าอี้เน่อ บ๊ายบาย